안녕하세요. 남인의 책방입니다. 되게 오랜만에 책 낭독을 합니다. 기존에 좀 읽었었던 책들 외에 다른 책들을 좀 구해보려고 했는데 좀 책을 읽는 데는 저작권도 필요하고 그래서 미리 작가님이나 출판사의 허락을 받아야 되고 하다 보니까 이게 참 많이 시간도 걸리고 여러 가지 문제가 있더라고요. 그래서 이번 책은 애초에 이 책을 쓰신 작가님이랑 원래 좀 알고 있기도 하고 같이 일도 하고 있기 때문에 허락을 미리 받아놨습니다. 자, 그러면 이번 책도 에세이인데요. 책 제목은 이 미로의 끝은 행복일 거야 라는 나란 작가님의 에세이입니다. 출판사는 북로망스라는 곳이고요. 자, 그러면 읽어보도록 할게요. 첫 장 제목은 그래도 착한 사람이 되는 일. 동생에게 말한 적이 있다. 맥락은 이러했다. 연애나 결혼을 무조건 해야 하는 건 아니지만 오랜 만남을 염두에 둔 사람이 있다면 먼저 착한 사람인지 아닌지를 살펴라. 상대에 대한 배려가 부족한 사람, 자신의 능력이나 가진 것에 취해 있는 사람은 위험하다. 네가 하는 일을 자기 일만큼 존중하는 사람이라면 시간을 두고 만나보면 좋겠다. 떨어져 사는 동생과 밥 한 끼를 핑계로 만날 때마다 나는 누구에게도 하지 않는 장황한 말들을 늘어놓곤 하는데 이러한 일장 연설은 오롯이 내 몸을 통과한 경험과 감정을 바탕으로 한다. 우리가 살면서 마주하는 최초의 단어들은 경험하고 체험하며 습득한 것이기보다 사전을 보며 익히거나 강압적으로 주입된 경우가 대부분인데 대표적인 예로 착한 아이 증후군이다. 어릴 적 한 번쯤은 이 증후군에 시달리며 밤을 지새운 경험이 있을 거다. 말 잘 들으면 착한 사람, 그렇지 않으면 나쁜 사람으로 낙인 찍혀 상대가 나를 나쁜 아이로 생각하게 될 거라는 강박에 시달리는 증상. 이 증후군을 처음 제안한 심리학자 가토 다이조는 남의 눈치만 살피는 아이, 싫어 라고 말하지 못하는 아이, 자기 탓을 하며 죄의식을 느끼는 아이 등을 착한 아이로 특징하고 아이가 자신의 감정을 무시하고 방치한 채 부모의 뜻대로만 행동하도록 성장하면서 착한 아이의 비극이 발생한다고 말한다. 10대의 나는 부모보다는 친구들의 낙인이 두려웠다. 친구들의 눈치를 살피거나 싫은 티를 숨기고 내 외모와 형편을 탓하며 스스로를 기만하기 일쑤였다. 쪼그라든 심장으로 지내던 10대를 지나 20대에는 사회적 평판이라는 눈에 보이지 않는 것에 매달렸다. 사회적 평판이라는 눈에 보이지 않는 것에 매달렸다. 신입사원으로 입사한 회사에선 여자 동기가 3명뿐이었다. 자연스레 원치 않는 주목을 받게 되었고 능력 있는 여사원으로 평가받아야 한다는 강박이 생겨 몸이 부서지도록 열심히 일했다. 하지만 아이러니하게도 주변의 평가는 능력 있는 신입보다 착하고 성실한 신입의 방점이 찍혔다. 그러다 보니 착하다는 긍정적 평가에 두려움을 느꼈다. 10대에 내가 그랬던 것처럼 착한 사람으로 보이기 위해 애쓰는 일은 더는 하고 싶지 않았기 때문이다.
때마침 사회에서는 예스맨보다는 노를, 착한 사람 컴플렉스 같은 게 유행처럼 번지던 시기였다. 항상 예스를 외치는 착한 사람은 미련한 사람, 자존감이 부족한 사람으로 인식되던 사회적 분위기가 나의 이러한 두려움을 증폭시켰다. 착한 사람은 되게 그렇더라 라는 그 특정 인식마저 타인에 의해 씌어지는 프레임이라는 걸 당시에는 알지 못했다. 하루는 옆자리 선배에게 이런 고민을 토로했다. 저는 착한 사람으로 비치는 거 싫어요. 능력으로 인정받고 싶어요. 옆자리 선배 역시 회사 내에서 소문난 착한 사람이었는데 일로도 충분히 인정을 받고 있었다. 내 말을 듣고 선배는 이렇게 말했다. 나주임이 착한 사람으로 보이려고 일부러 애쓴 거야? 아니잖아. 주변 사람들 평가에 휘둘리기 시작하면 진짜 힘들어지는 거야. 나주임은 지금처럼 나주임 방식대로 하면 돼. 순간 뒤통수를 맞은 것 같은 기분이 들었다. 어릴 적 왜곡된 기억과 사회적 인식으로 내게 착한 사람이란 단어는 20대 내내 남에게 잘 보이려 애쓰는 사람, 척하는 사람과 같은 부정적 의미로 자리 잡고 있었다. 어른이 된 지금 내게 착한 사람은 동생에게 말한 것처럼 무조건 순종하는 사람이 아니라 자신의 것을 충분히 사랑하면서 상대를 배려하는 사람이다. 착한 사람이 될 필요 없다는 자기 개발서를 볼 때마다 반박하고 싶은 욕구가 생긴다. 언행과 마음이 바르고 상냥한 사람은 대체로 옳다. 그렇기에 우리는 착한 사람이 되어야 한다. 타인의 평가가 아닌 스스로 언행과 마음을 컨트롤할 수 있다면 착한 사람은 착한 사람일 뿐 남에게 잘 보이려고 애쓰는 사람이 아니다. 스스로 그런 사람이 될 때 주변에도 자연스레 그런 사람들이 모일 거라는 믿음 역시 나를 착한 사람이 되고 싶게 한다. 맞아요. 되게 공감 가는 말 같아요. 저도 이 착한 아이 컴플렉스를 이렇게 접하고 나서부터는 딱 내 얘기인가 싶은 생각을 정말 많이 했던 것 같아요. 착한 아이 컴플렉스 진짜 제가 남들 시선에서 뭔가 착한 사람이라고 이렇게 보여야 한다는 그런 뭔가 생각을 계속 갖고 있는 것 같고 막 아무리 화가 난다 해도 결국에는 좀 이상하게 보일까봐 참았던 경우도 있었던 것 같아요. 막 크게 뭔가 저랑 다른 모습은 크게 벗어나는 건 아니지만 근데 뭔가 정말 남들의 그 착한 모습으로 인식되려는 그런 마음을 계속 갖고 있었던 것 같기도 하고 이건 정말 많은 분들이 한 번쯤 착한 아이 컴플렉스에 대해서 내 얘기가 아닌지 하는 생각을 많이 하지 않을까 싶습니다. 자, 다음 내용 이어서 읽어드리겠습니다. 제목은 누구에게나 안전장치가 필요해. 몸이 아파 가끔 병원에 갈 때면 제 발로 찾아간 사람답지 않게 의사의 처방에 발끈할 때가 있다. 가령 무리하지 말고 휴식을 취하세요 라는 말을 들었을 때 나는 속으로 반항한다. 휴식이 대체 뭐죠?
쉬는 방법을 모르는데 어떻게 쉬어요? 붉은 여왕 가설이라는 게 있다. 루이스 캐럴의 소설 거울 나라의 앨리스에서 붉은 여왕이 주인공 앨리스에게 말하는 내용에서 비롯된 것으로 진화론에서 거론되는 원리이기도 하다. 소설에서 붉은 여왕은 앨리스에게 이렇게 말한다. 여기서는 같은 장소에 있으려면 할 수 있는 한 최선을 다해 뛰어야만 하지. 만약 다른 곳에 가고 싶으면 적어도 2배는 빨리 달려야 하고. 붉은 여왕의 나라에서는 어떤 물체가 움직일 때 주변 세계도 그에 따라 함께 움직이기 때문에 그 나라에선 끊임없이 달려야 겨우 제자리를 유지할 수 있다. 따지고 보면 우리가 발붙이고 있는 이 세계도 붉은 여왕의 나라와 다르지 않다. 개인의 노력보다 더 빠른 속도로 변하고 있기 때문에 가만히 있는다는 건 뒤처짐의 동의어가 되어 불안을 가속화할 뿐이다. 우리가 쉬어야 할 때 쉬지 못하고 쉴 때조차 불안함을 갖는 이유 중 하나는 이러한 가설, 제자리에 있고 싶다는 마음조차 죽어라 뛰어야 가능한 탓이다. 그래서 우리에게는 세계도 쉬고 있다는 감각 같은 것을 유지해주는 장치, 안전장치가 필요하다. 가만 관찰해보면 잘 쉴 줄 아는 사람들은 자기만의 안전장치를 갖고 있다. 법정 공휴일과 주말이 겹쳐 3, 4일 정도 쉰 다음날 사무실에 들어오는 사람들의 표정만 봐도 알 수 있다. 저 사람은 잘 쉬고 왔구나 싶은 사람의 얼굴에는 화색이 도는 반면 주말에 뭐 힘든 일이 있었나 생각하게 만드는 사람들은 물어보면 내내 집에서 먹고 자고 했는데 왜 더 피곤한지 모르겠다며 멋쩍은 웃음을 보인다. 다 같이 모여 점심을 먹을 때면 잘 쉬고 온 사람들은 이거 봤어? 여기 가봤어? 하며 주말에 본 영화와 전시, 여행지에 대해 쏟아낸다. 이야기를 통해 자신의 안전장치를 하나씩 풀어놓는다. 내게도 언제든 꺼내보는 안전장치가 있다. 일하는 것도 사람 만나는 것도 귀찮고 좋아하는 책조차 읽기 피곤한 날에는 새로운 것보다 익숙한 것, 예전에 봤던 영화나 드라마를 다시 보는 행위로 스스로를 충전한다. 고바야시 사토미 주연의 영화 카모메 식당과 드라마 빵과 수프, 고양이와 함께하기 좋은 날 같은 그런 영상을 백색 소음처럼 재생해놓고 그렇게 빈둥거리면 주인공의 차분하고 정갈한 말투가 세상의 흐름을 느리게 바꿔놓는다. 이 세계의 시간이 화면 너머에서 흐르는 것처럼 느리게 흐르는 기분을 느끼는 것이다. 특히 영화 속에서 우리의 모든 처음은 늘 서툴다 라는 걸 인정하는 주인공의 태도는 완벽하려고 애쓰는 평소의 내 모습과 상반되면서 조여있던 숨통을 트이게 한다. 그렇게 제자리에서 발구르는 게 벅찰 때마다 나는 영화를 보면서 나만의 속도를 갖는다. 일종의 안전장치인 셈이다. 하루에도 몇 번씩 빠르기가 바뀌는 세상에서 속도에 맞춰 나아가는 일을 기대하기는 어렵다. 그러니 안전하다고 느낄 수 있는 안전장치를 하나씩 마련하는 것도 쏠쏠한 팁이 될 수 있다. 세상 속도를 무시한 채 나만의 속도를 유지하는 장치를 발견해 나가는 재미도 느낄 것이다. 다큐멘터리, 책,
특정 공간도 가능하다. 안전장치를 꺼내놓고 다수가 아닌 나만의 시간이 나답게 흘러가도록 하는 그런 시간이 누구에게나 필요한 시대다. 이 말도 정말 참 많이 와닿는 것 같아요. 저도 옛날에 제가 하던 공부를 정말 열심히 하려고 정말 되게 너무 열심히 살았거든요. 그때 막 새벽 5시에 수원에서 일어나 5시 반 차 타고 5시 차 타고 그 서울의 고속버스 터미널에 있었던 옛날 메가박스 거기에 오픈주 알바를 하러 가서 2시나 3시쯤에 끝나면 합정에 있는 학원으로 가서 학원 수업 시간은 7시인데 그때 가서 첫 끼를 대충 때우고 제가 혼자 연습하고 많이 그랬어요. 근데 그걸 일주일에 2번만 제 수업 시간인데 전 맨날 월화수목금을 맨날 갔어요. 주말에도 갈 때도 있었고 7시에 수업 시작해서 10시에 끝나고 집에 오면 12시 되고 그렇게 자서 또 한 4시 반쯤에 일어나서 준비해갖고 또 첫 차 타고 메가박스 또 가고 정말 그때는 하나도 힘도 안 들고 열심히 했는데 한참 그렇게 하다 보니까 어느 순간 갑자기 확 지쳐버리더라고요. 근데 진짜 이럴 때 저는 제가 좀 성격이 단순한 게 좀 다행이라고 생각되는 게 이때 저는 그냥 하던 거를 전부 다 놨어요. 잠깐 공부를 그만둔 게 아니라 학원 제 수업 날이 아닐 때도 그냥 집에 와서 쉬고 집에 와서 연습도 안 하고 그냥 제 수업 시간에만 갔어요. 그리고 알바 끝나고 그냥 학원에 가도 좀 자든가 아니면 좀 밖에서 탱자탱자 놀다가 수업 시간 맞춰서 수업만 듣고 오든가. 근데 그렇게 하니까 좀 더 뭔가 시야가 넓어지는 느낌이었어요. 막 혼자서 막 급박해서 막 빠르게 열심히 하려고 앞만 보고 있을 때는 그 경주마의 양옆에 가림막이 있잖아요. 앞만 보고 달리기 하려고 그런 것처럼 난 앞만 보고 있는데 이제 한 걸음 뒤로 물러나서 이 가림막을 치우니까 시야가 넓어지면서 수업 시간에 들었던 이제 저한테 하는 피드백들이 좀 더 새롭고 좀 더 넓고 다양하게 해석을 하고 받아들이고 조바심도 많이 없애고 그러다 보니까 어느 날 그냥 한 3주쯤 4주쯤 됐을 때 선생님이 야 땡땡아 너 정말 너 연습 정말 많이 했나 보구나. 엄청 좋아졌다고 이런 얘기를 하시는데 선생님 저 연습 하나도 안 했어요. 놀기만 했어요. 말을 했었거든요. 근데 진짜 내가 급박해서 막 달리다 보면은 안 되겠더라고요. 좀 더 한 걸음 힘들 때 오히려 한 걸음 물러나서 쉬어도 되니까 그게 쉰다고 뒤처지는 게 아닌 것 같아요. 오히려 내가 막 급박하게 쌓아뒀던 거를 한 걸음 물러서 좀 정리하고 이렇게 좀 또 새롭게 받아들이기도 하고 좀 갈무리하는 그러고 다시 달리면 되니까 지금 그때가 생각이 났습니다. 너무 딴 얘기이긴 했는데 그때가 생각이 났어요. 다음 내용은 되게 양이 되게 짧네요.
한번 짧으니까 금방 읽힐 겁니다. 제목은 행복과 불행을 구별하는 주문. 스웨덴 속담에 이런 말이 있다. 두려움은 적게, 희망은 많이, 먹기는 적게, 씹기는 많이, 푸념은 적게, 호흡은 많이, 미움은 적게, 사랑은 많이. 그러면 세상에 좋은 것들이 당신의 것이다. 이 속담에 의하면 인간의 행복과 불행은 분명한 구분이 가능한 것처럼 보인다. 많이 앞에 붙은 것들은 행복을 부르고 적게 앞에 붙은 단어들은 불행을 부른다. 하지만 인간 세계의 일이란 그리 단순하지 않기에 우리에겐 구체적인 언어가 필요하다. 가령 이런: 배달은 적게, 요리는 많이, 악플은 적게, 기록은 많이, 카페인은 적게, 물은 많이, 매연은 적게, 산책은 많이, 편견은 적게, 대화는 많이, 걱정은 적게, 생각은 많이, SNS는 적게, 연락은 많이, 일은 적게, 열정은 많이 라는 내용이에요. 진짜 맞아요. 맞는 말이기도 하고. 계속해서 한 번씩 저를 대입시키는 것 같아요. 읽으면서 나는 어떻지? 하면서. 다음 제목은요, 원하는 것을 모를 때. 20살이 되기도 전에 내가 진짜로 원하는 게 뭘까 생각하도록 부추긴 광고가 있다. 배우 이문경의 데뷔를 알린 통신사 CF였는데 파란 실크를 몸에 휘감은 어린 소녀가 춤을 추는 데네 네가 진짜로 원하는 게 뭐야? 라는 가사의 음악이 반복되면서 마지막에는 20살 TTL 하는 내레이션으로 끝이 나는 광고였다. 마치 20살이 되면 진짜로 원하는 게 있어야 한다는 메시지를 전달하는 이 광고는 잠잘 때도 귓가에 맴돌며 밤마다 온갖 자책과 넋두리를 불러일으키곤 했다. 30대의 임원되기, 40대의 내 집 마련하기 같은 구체적이고 허황된 계획들로 채워진 나의 소망은 넋두리를 했던 밤 끄적인 노트에 지금도 잘 보존되어 있다. 정작 수능을 치고 20살이 되니 아르바이트와 당장 눈앞에 있는 과제들을 해치우느라 하루가 쏜살같이 지나갔다. 일상에 파묻혀 지내다 보면 지금이 아닌 미래의 일들은 무용하게 느껴진다. 언젠가 하고 싶은 일이 무엇인지 찾는 일은 뒷전으로 밀릴 수밖에 없다. 오늘 해야 할 일은 동기들과 오늘의 막걸리를 맛있게 먹는 것이었을 뿐. 막걸리에 꿀을 넣을지 사이다를 넣을지 고민하는 동안 시간은 20대 중반으로 흘렀다.
취업을 준비하는 과정에서 어렴풋하게나마 방향이라는 걸 찾게 되었는데, 정확히는 내가 원하는 것이 아니라 피하고 싶은 것, 원하지 않은 것들을 제거해서 마지막에 남는 것들을 선택했다. 일 잘하기로 소문난 기업가이자 연설가였던 스티브 잡스는 사랑하는 사람을 찾듯 사랑하는 일을 찾아라 라고 말했지만, 경험 미천이 소박한 20대에게는 자신이 무엇을 원하지 않는지는 알지만 정작 자신이 무엇을 원하는지는 모른다. 기후학자 움베르토 에코의 말이 더 설득력 있게 다가왔다. 원하지 않는 것들의 목록을 모두 제거했음에도 여전히 내가 무엇을 원하는지에 갈팡질팡하는 사이 30대에 진입했다. 지금의 나는 소파에 누워 휴대폰 속 세상을 보면서 비현실적이라고 생각했던 30대 임원, 40대의 내 집 마련을 이룬 사람들을 바라본다. 그리고 그러고 있으면 어느 순간 흔들리는 나와 마주하게 되는데, 어느새 창업을 해볼까, 유튜브를 해볼까 하는 전에 없던 생각들이 머리를 헤집고 들어와 삶을 저울질하게 만든다. 그렇게 몇 번의 저울질이 끝나고 나서야 현실을 자각하게 된다. 그리고 이런 방식은 내가 잘할 수 있는 방식이 아님을 다시 한번 깨닫는다. 나이와 무관하게 인생의 경험치가 높아질수록 무조건 골을 꺼리게 되는 데에는 확률적 두려움도 크지만 전보다 나에게 맞는 방식을 찾아 성공하고 싶은 욕심이 들어서이기도 하다. 어릴 땐 무조건 비싸고 좋은 것, 남들이 입는 옷을 입고 싶지만 이제 나에게 어울리는 옷을 선호하게 되는 것처럼, 그래서인지 원하는 것을 찾기 위해 돈과 에너지를 쓰는 시간도 늘어난다. 10대 시절의 소망들을 다시금 펼쳐놓고 처음부터 다시 되짚다 보면 그때처럼 허무맹랑한 수식어가 붙는 사람이 아닌 그냥 글 쓰는 사람, 그냥 그림 그리는 사람을 꿈꾸게 된다. 최초의 수식어가 붙지 않더라도 행복해질 수 있다는 것을, 그 안에서 스스로 만족하는 사람이 결국 자신에게 맞는 행복을 갖게 된다는 걸 이제야 안다. 지금 마땅히 원하는 게 없다면 원하지 않는 것들의 목록을 하나씩 제거하고 최후의 남은 것들을 오래 좋아할 수 있는 방법을 찾는데 노력을 기울이자. 10대 시절 남몰래 끄적인 노트가 있다면 그 안에서 꿈을 되찾아보는 것도 나쁘지 않다. 내가 원하는 것들이 거창하지 않아도 내가 원하는 것들이 거창하지 않아도 최초와 최고가 아니어도 괜찮다. 결국 내 행복은 나에게 딱 맞는 모습으로 찾아올 테니까. 라는 내용이었습니다.
그다지 많이 읽은 건 아닌데 시간이 훌쩍 가버렸네요. 되게 시간이 참 빠르다. 지인의 아는 작가님의 책을 이렇게 사서 읽긴 했는데 훨씬 더 뭔가 와닿는 것도 많고 느끼는 게 참 많은 것 같아요. 참, 뭐 언제나 30분 정도만 딱 이렇게 녹음을 하는데 다들 주무시고 계신가요? 저도 제가 녹음을 하다 보면은 되게 졸립니다. 혼자 졸 때도 있어요. 그게 오늘도 포함되는 것 같아요. 하면서 되게 계속 눈을 아까부터 중간중간 감아갖고 아이 참. 지금 시간이 새벽 2시 17분인데 다음에 좀 더 빠른 시간에 한번 낭독을 해봐야겠어요. 자, 언제나 남인의 책방 듣고 계셔 주셔서 정말 감사하고요. 오늘 일단 여기까지 마무리하도록 하겠습니다. 나머지 내용은 정말 많아요. 그래서 다음에 한번 또 읽으면 될 것 같고 여러분들도 한번 이 책을 읽어보는 게 전 좋지 않을까 추천드립니다. 자, 오늘도 감사했습니다. 다들 잘 자고 좋은 꿈 꾸세요. 잘 자요.